সিলেটর মানষর বউত দিনর বাট চাওয়া শেষ অর। সামনর 12 নভেম্বর থাকি আরম্ভ or Sylhet two Cox's Bazar ফ্লাইট। সিলেটর মানষর বউত দিনর ই দাবি আর পররাষ্ট্রমন্ত্রী ডক্টর এ কে আব্দুল মোমেন এমপির চেষ্টায় পয়লা ই রুটো ফ্লাইট আরম্ভ করের বিমান বাংলাদেশ এয়ারলাইন্সে। বিমানর পক্ষ থাকি ই খবর নিশ্চিত করা অইছে। পয়লা পয়লা হাফতাত দুইটা ফ্লাইট সিলেট থাকি কক্সবাজার যাইবো আর দুইটা ফ্লাইট আইবো। ই ফ্লাইট আরম্ভ অর নভেম্বরর 12 তারিখ থাকি। সিলেট থাকি প্রত্যেক হাফতায় মঙ্গলবার আর বৃহস্পতিবার ফ্লাইট কক্সবাজার যাইবো। রবিবার আর মঙ্গলবার কক্সবাজার থাকি ই ফ্লাইট আইবো সিলেট। সব জাতর ভ্যাট আর ট্যাক্স মিলাইয়া সিলেট কক্সবাজার রিটার্ন টিকেটর দাম অইবো 9400 টেকা আর খালি যাওয়ার টিকেটর দাম পড়বো 4700 টেকা। বিমান বাংলাদেশ এয়ারলাইন্সর গেছ থাকি ইমেইলে ই খবর পাওয়ার বিষয়ে জানাইছইন হাব বাংলাদেশ যুগ্ম মহাসচিব আর সিলেটর লতিফ ট্রাভেলসর ডাইরেক্টর জহিরুল কবির চৌধুরী শিরুয়ে। সিলেটর মানষর বউত দিনর ই দাবি পূরণ করায় পররাষ্ট্রমন্ত্রী ডক্টর এ কে আব্দুল মোমেন আর বিমান প্রতিমন্ত্রী অ্যাডভোকেট মাহবুব আলীরে ধন্যবাদ জানাইছইন তাইন। জহিরুল কবির চৌধুরী শিরুয়ে জানাইছইন, জাগা বেশি অওয়ায় বউত মানষে সিলেট থাকি কক্সবাজার বেড়ানি যাইতে চাইন না। ই ফ্লাইট আরম্ভ অইলে খুব কম সময়ে কুনু জাতর ঝামেলা ছাড়া মানুষ কক্সবাজার যাওয়া আওয়া করতে পারবা। সিলেটবাসীর দীর্ঘদিনের অপেক্ষার অবসান ঘটতে যাচ্ছে। আগামী 12 নভেম্বর থেকে শুরু হতে যাচ্ছে বহুল প্রতীক্ষিত সিলেট কক্সবাজার রুটে বিমান বাংলাদেশের এয়ারলাইন্সের ফ্লাইট। সিলেটবাসীর দীর্ঘদিনের দাবির প্রেক্ষিতে ও পররাষ্ট্রমন্ত্রী ডক্টর এ কে আব্দুল মোমেনের এমপির ঐকান্তিক প্রচেষ্টায় প্রথমবারের মতো এই রুটে সরাসরি সেবা শুরু করেছে বিমান। বিষয়টি নিশ্চিত করেছেন বিমান বাংলাদেশ এয়ারলাইন্স কর্তৃপক্ষ। প্রথমে সপ্তাহে দুটি ফ্লাইট সিলেট থেকে সরাসরি কক্সবাজার যাবে এবং দুটি ফ্লাইট সরাসরি কক্সবাজার থেকে সিলেট আসবে। এই সেবা চালু হবে আগামী 12 নভেম্বর থেকে। প্রতি সপ্তাহের মঙ্গলবার ও বৃহস্পতিবার সিলেট কক্সবাজার এবং রবিবার ও মঙ্গলবার কক্সবাজার সিলেট রুটে চলবে এই ফ্লাইট। সকল ভ্যাট ও ট্যাক্স সহ সিলেট কক্সবাজারের রিটার্ন টিকিটের দাম পড়বে 9400 টাকা, আর শুধুমাত্র যাওয়া কিংবা শুধুমাত্র আসার ক্ষেত্রে টিকিটের দাম পড়বে 4700 টাকা। বিমান বাংলাদেশ এয়ারলাইন্স কর্তৃপক্ষর কাছ থেকে ইমেইলের এমন তথ্য পাওয়ার বিষয়টি জানিয়েছেন বাংলাদেশ হাবের যুগ্ম মহাসচিব ও সিলেটের লতিফ ট্রাভেলসের পরিচালক জহিরুল কবির চৌধুরী শিরু। সিলেটবাসীর দীর্ঘদিনের দাবির প্রেক্ষিতে এই ফ্লাইট চালু করায় পররাষ্ট্রমন্ত্রী ডক্টর এ কে আব্দুল মোমেন এবং বেসামরিক বিমান ও পর্যটন প্রতিমন্ত্রী অ্যাডভোকেট মাহবুব আলীর প্রতি কৃতজ্ঞতা জ্ঞাপন করেন তিনি। তিনি বলেন, দূরত্বের কারণে অনেকেই সিলেট থেকে কক্সবাজার ভ্রমণে যেতে অনাগ্রহ দেখান। এই ফ্লাইটটি চালু হলে কম সময়ের মধ্যে ভোগান্তি ছাড়াই ভ্রমণ পিপাসুরা সিলেট থেকে কক্সবাজার যেতে ও আসতে পারবেন।